수리산 도립공원 탐방 안내소에서 산행 시작을 합니다. 수리사 방향으로 조금 오르면 오른쪽 임도길을 따라 임도오거리까지 가시면 슬기봉 방향으로 본격적인 산행을 하게 됩니다. 슬기봉까지는 매우 가파른 편이며 처음 페이스 조절이 중요합니다. 슬기봉에서 정상인 태을봉까지는 능선길이 이어지나 태을봉 바로 아래 365계단에서 또 한 번 힘들게 올라야 하는 구간이 있습니다. 관모봉으로 가는 길은 내리막길은 급경사이니 주의가 필요하며 병무관 시민공원 방향도 매우 가파른 편이니 안전산행이 필요한 구간입니다. 병무관 곤드레밥집에서 점심과 막걸리로 배를 채울 수 있어서 개인적으로 좋아하는 코스입니다. 병무관에서 수안봉까지는 가파르지는 않으나 약 3km를 꾸준하게 올라야 합니다. 수안봉에서 서해바다 구경이 가능하며 여름철에는 아이스크림도 먹을 수 있습니다. 꽃갈봉으로 가는 길도 가파르기가 있는 편이며 여기가 마지막 힘든 구간입니다. 꽃갈봉에서 설해봉 방향으로 조금 걷다 수리사 방향으로 내려가면 안내소까지 차도를 따라 갈 수 있습니다.